তো হ্যালো গাইস, তো কেমন আছে সবাই? আশা করছি সকলেই খুব ভালো আছো। আর যারা যারা এখন পর্যন্ত চ্যানেলটিতে নতুন আছে চ্যানেলটিকে করে দেবেন সাবস্ক্রাইব, আর একটি করে লাইক করে দেবেন। আর গাইস আজকে যাব, আজকে হচ্ছে বৃহস্পতিবার, আর কালকে নিয়ে যাবে স্কুল থেকে ঘুরতে। কালকে হচ্ছে শুক্রবার। আজকে আগের দিনকে শ্যুট করছি, আর কী কী নিয়ে যাব স্কুলে ঘুরতে আমি দেখতে দিচ্ছি গাইস। আর বাসে করে যাবো, মজা হবে, বহুত ব্লগ কন্টিনিউ থাকবে। তো গাইস এখন ব্যাগ প্যাকিং হবে। এটা হচ্ছে ফটো তোলার জন্য সেলফি স্টিক নিচ্ছি, রাখলাম। আর একটা ট্রাইপড নিয়েছি ব্লগিং করবো বলে ট্রাইপড। আর বাসে গান ফান শুনবো বলে একটা হেডফোন নিয়েছি, মানে টাইম পাস করার জন্য গাইস। এইটা নিয়েছি আমি টাইম পাস করার জন্য। এটা হচ্ছে ইয়ো, এটা রাখলাম। গাইস একটা সানগ্লাস নিয়েছি, আর গাইস এমনি লাইটের জন্য এই সেটআপটা নিয়েছি। এটা বাসে বসে টাইম পাস করার জন্য এটা নিয়েছি গাইস। অনেক কিছু নেওয়া হয়ে গেছে। আর গাইস স্ন্যাক্সের মধ্যেই একটা ব্লু কালারের লেস নিয়েছি, আর একটা নিয়েছি, একটা কেক নিয়েছি এই ধরনের, আর একটা বিস্কুট নিয়েছি, মানে এটা এমনি খেতে খেতে টাইম পাস করার জন্য। আর একটা নিয়েছি বিস্কুট, একটা গাইস কোকোকোলা নিয়েছি হজম করার জন্যে। চলো গাইস ব্যাগ প্যাকিং হয়ে গেছে। আর গাইস আর আমরা থাকবো না ওখানে, সেই জন্য এই কোটোই ব্যাগ প্যাকিং ছিল। চলো গাইস নেক্সট ডে তো দেখা হবে। The next day. Eternity later. দাদা বেরোতে পারবে না, আগে অনেক ছেলে 50 মতো লোক আছে।
চিনে এখানে চলে যাবো হাই গাইস, কেমন আছো সব? फलक तक चल साथ मेरे फलक तक चल ये बादल की चादर ये तारों के आंचल में छुप जाए हम पर दो पल फलक तक चल साथ मेरे फलक तक चल साथ फलक तक चल साथ मेरे फलक तक चल चल वो चौबारे ढूंढे जिनमें चाहत की बूंदे सच कर दे सपनों को सभी हाय आंखों को नीचे नीचे मैं तेरे पीछे पीछे चल दूं जो कह दे तू अभी बहारों के छत हो दुआओं के खत हो पढ़ते रहे ये गजल फलक तक चल साथ मेरे फलक तक चल साथ चल फलक तक चल साथ मेरे फलक तक चल को हुई हरारत रातों को करे शरारत बैठा है खिड़की पे तेरी आए इस बात पे चांद भी बिगड़ा कतरा कतरा वो पिघला भर आया आंखों में मेरी तो सूरज डुबा दूं तुझे मैं सजा दूं सवेरा हो तुझसे कल फलक तक चल साथ मेरे फलक तक चल साथ चल फलक तक चल साथ मेरे फलक तक चल
এদিকে রাত্রিবেলা স্বপ্নে চলে আসবে ওই চলে আসবে গাইস আজকের ব্লগটা এই পর্যন্তই। আর বাসে নাচা হলো, অনেক কিছু হলো, তারপর স্কুল থেকে সোজা বাড়িতে চলে এলাম সাইকেলে করে রাত্রিবেলায়। ঠিক আছে, চলো গাইস আজকের ব্লগটা এই পর্যন্তই, নেক্সট ব্লগে দেখা হবে।